ฝากแฮงใจ๋เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตางตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนาเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากภูดอนน้องเนาก็เป๋งซอมาฮอม มังพ่องก็เสียเขา ลางพ่องก็เสีย ต๊องฟ้ามืดบดฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูสางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่เขิน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ขอนอบน้อมต่อพระรัตนต ตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกปักฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารี ทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ สาระธรรมยามเจ๊า ตังสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งเป๋นศูนย์บัญชาการศูนย์ทำงานของ ผอ. คลื่นสีขาว นั่นก็คือท่านพระครูอภิวัฒนวิกรม อาจ๋ารย์ใหญ่ของคลื่นสีขาวตี้ทำหน้าตี้เป๋น ผอ. เป๋นผู้ดูแล เป๋นผู้จัดก๋านในหื้อความเรียบร้อยของคลื่นสีขาวของเฮาทุกอย่างทุกประก๋าน เป๋นผู้ตี้ติดต่อเซาะหาสถานีต่างๆ ตี้จะมาเป๋นเครือข่ายสายบุญ นำธรรมคำสอนของพระพุทธเจ้าไปออกอากาศตางสถานีต่างๆ ก็มีหลายสถานีตี้ฮับเวรฮับรายก๋านของเฮาไปออกอากาศ เล็งสัญญาณจากวัดปากตางเจริญทุกเจ๊าทุกค่ำ ศรัทธา เวลาตี้เปิ้นเอาไปดำเนินธุรกิจนั้น ถ้าเป๋นชั่วโมงก็หลายสตางค์อยู่ แต่ทีนี้เอามาหื้อครูบาอาจ๋ารย์จัดรายก๋านธรรมะ บ่ได้กึ๊ดเป๋นเงิน บ่ได้กึ๊ดเป๋นทอง บ่ได้กึ๊ดเป๋นตั๋วเลขตี้จะต้องจ่ายแต่ประก๋านใด จ่ายแต่จัดรายก๋านหื้อส่งไปหื้อเปิ้นอย่างเดียว เปิ้นเอาไปออกอากาศ ได้บุญได้กุศลไปต๋ามๆ กั๋นนะ หลายท่านหลายคนตี้เปิ้นมีสถานีแล้วก็มอบหื้อกับครูบาอาจ๋ารย์ได้จัดรายก๋านธรรมะ นอกจากธุรกิจก๋านค้าขายของเปิ้นเจริญขึ้นแล้ว เรื่องของครอบครัว ความสุขในครอบครัว ในชีวิตของเปิ้นก็ดีขึ้น ศรัทธาญาติโยมมีจื้อเสียงเป๋นตี้ฮู้จักของคนตังหลาย อันนี้ก็ถือว่าเป๋นบุญทันต๋าหัน แต่ในบุญในอนาคตก๋าลนั้น ศรัทธา คงจะต้องบ่ต้องอู้เถิงละเนาะ อู้ง่ายๆ ว่าถ้าสิ้นลมไปแล้วนี่ คนเฮาทุกคนเกิดมาต้องต๋าย บุญตี้เฮาสะสมอบรมไว้แต่ละคนก็ต่างกั๋นนะ คนตี้หื้อความฮู้คนอื่นเป๋นทาน เรียกว่าวิทยาทานนั้น ย่อมจะมีแสงสว่างแห่งปัญญาเกิดขึ้นในทุกภพทุกจาตินะ สามารถอาจจะได้ฮู้ธรรมของพระพุทธเจ้า เป๋นธรรมกถึก เป๋นผู้มีปัญญาเฉลียวฉลาด ในอนาคตไปหน้าทุกภพทุกจาตินะ ตลอดเถิงผู้ตี้ทำก๋านจ้วยเหลือกั๋นเนาะ ศรัทธาญาติโยม จ้วยก้าน้ำก้าไฟสถานีแต่ละสถานี ก็จะได้บุญได้กุศลเช่นเดียวกั๋น ตี้สำคัญก็คือคนฟังนะ คนฟังธรรมนี่คือผู้ตี้สะสมบุญ สะสมด้วยก๋านฟังธรรมนะ ธรรมสวนาใหม่ ธรรมสวนาใหม่ บุญสำเร็จโดยก๋านฟังธรรม บุญสำเร็จโดยก๋านแสดงธรรม โดยก๋านฟังธรรม โดยก๋านปฏิบัติธรรมต่างๆ บ่อเกิดแห่งบุญ บ่อเกิดแห่งกุศลตังหลาย ก๋านฟังธรรมย่อมจะทำหื้อเฮาได้ฟังในสิ่งตี้บ่เกยได้ฟัง สิ่งใดตี้ฟังมาแล้วก็ได้ฟังแหม เป๋นประโยชน์แก่ตนตั๋วของเฮา ศรัทธา วันนี้ปบปะกั๋นเนาะ ปบปะกั๋นกับอาตมาภาพ วันจั๋นทร์ เจ๊าวันจั๋นทร์ตี้ 1 ตี้ 2 เนาะ วันนี้เนาะ ตะวาตี้ 1 ตะวาวันตี้ 1 วันนี้วันตี้ 2 แล้ว ศรัทธาญาติโยม วันเวลามันเร็วเนาะ สิงหาหมดไปแล้ว ศรัทธา เดือนนี้ก็เข้ามาสู่กันยา กันยา ตุลา พฤศจิกา ธันวานะ ศรัทธา เหลือแหมกี่เดือนเอง ก็จะหมดปี๋แหมเนาะ อี่ป้ออี่แม่ตังหลาย ถ้าเฮายังประมาทลาสา บ่สนใจ๋ ตี้จะปรนนิบัติปัดปูดูแลจิตใจ๋ของตั๋วเก่า หื้อฮู้ หื้อเฮียน หื้อฮู้ธรรมะ เอาธรรมะไปสู่จิตสู่ใจ๋ ตระหนักเถิงก๋านเกิดเป๋นตุ๊กข์ ก๋านแก่เป๋นตุ๊กข์ ก๋านต๋ายเป๋นตุ๊กข์นี้ หื้อเกิดขึ้นในจิตใจ๋ได้ บ่ทำสักเตื้ออย่างอี้ก็ โอ้ เนาะ เวลามันผ่านไป เวลามันผ่านไป ชีวิตเฮาน้อยไป น้อยไปกั๋นทุกคน ตึงเปิ้นตึงตั๋วเนาะ วันนี้เฮาปะกั๋นเป๋นวันจั๋นทร์ตี้ 2 นะ วันจั๋นทร์ตี้ 2 เดือนกันยายน เดือนกันยา ศักราชพระพุทธาได้ 2567 พระวสา วันนี้เป๋นวันพระแฮม 14 ค่ำเนาะ ศรัทธา เป๋นวันพระแฮม 14 ค่ำนะ วันนี้เป๋นวันพระแล้วนะ กู้เตื้อ 15 ค่ำ อันนี้ 14 ค่ำเนาะ ศรัทธา ถอยมา 1 วันเนาะ ปบปะกั๋นแล้วก็จะปาศรัทธาต้านเจ้าตังหลายไหว้พระสวดมนต์ เอาฉบับย่อก่อนเนาะ วันนี้มีเรื่องน้ำท่วมจะมาอู้มาจ๋าอยู่ กราบพระพร้อมกั๋นก่อน กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อ้าว กราบพระพร้อมกั๋นเน่อ ศรัทธา กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยมไหว้พระสวดมนต์เป๋นตี้เรียบร้อยแล้วเนาะ ลำดับต่อไปก็จะได้สนทนาสาระธรรม เอาสาระธรรมคำสอนมาเป๋นหลัก เป๋นกฎเก๋ณฑ์ในก๋านตี้จะสนทนากั๋นในวันนี้ ศรัทธาญาติโยม พุทธศาสนาสอนเถิงความบ่เที่ยงแท้แน่นอนของสิ่งตังหลาย สิ่งตังหลายตังปวง มีก๋านเกิดขึ้น มีก๋านตั้งอยู่ มีก๋านเสียสูญสิ้นไป เป๋นธรรมดา ต๋ามกฎของไตรลักษณ์ก็คืออนิจจัง ทุกขัง อนัตตา ศรัทธา อนิจจังก็คือสภาวะตี้มันบ่เที่ยง ในโลกใบนี้บ่มีหยังตี้เที่ยงแท้แน่นอนถาวร บ่มีหยังตี้บ่เสื่อมสลาย ทุกสิ่งเมื่ออุบัติขึ้นมาแล้วก็ย่อมจะมีความเสื่อมสลายไปเป๋นธรรมดา อันนี้เป๋นธรรมชาติของโลก ศรัทธา ความเป๋นอนิจจังมีทุกอย่างนะ ร่างก๋ายของเฮานี่ก็เป๋นอนิจจัง อนิจจังเพราะมันก็ทำหื้อเฮาหันอยู่ตลอดเวลา ต๋อนตี้ยังหนุ่มยังก๋ำนั้นนะ ก็อาจจะบ่หันความเป๋นอนิจจังของร่างก๋ายนะ ดูก๋านเติบโตของร่างก๋าย มีความยินดีปีติตี้ร่างก๋ายมันเจริญเติบโตสมบูรณ์งดงาม ฮักหลงในสภาวะในรูปร่างของตั๋วเอง โอ้ รูปหล่อ ผมดกดำขาวสวย ผมดกดำผิวขาวสวยผ่อง มีผิวผ่องพรรณวรรณะดี ศรัทธา พออายุนักขึ้นมา เริ่มความเป๋นอนิจจังเริ่มปรากฏขึ้น เมื่อความเป๋นอนิจจังเริ่มปรากฏขึ้น ปรากฏอย่างใด ก็เช่น ร่างก๋ายตี้เกยแข็งแรง เกยมีบ่ามีแฮง ผิวพรรณวรรณะตี้เกยสวยงาม มันก็กระดำกระด่าง บ่ขาวผ่องย้องใยเหมือนเป๋นแม่ฮ้างนางสาวมีฮอร์โมนดี บ่เป๋นอย่างอั้นแล้ว จากเต่งตึงก็เป๋นหย่อนยานนะ ศรัทธา จากหย่อนยานก็เป๋นเหี่ยวย่นนะ อย่างอี่ป้ออี่แม่เฮาตังหลายปัจจุบันนี้ บ่าก่อนก็เกยเป๋นหนุ่มเป๋นสาว เกยเป๋นคนสวยคนงามมาก่อนตังนั้น บ่มีสักคนตี้เกิดมาแล้วบ่สวยบ่งาม แยงแว่นบ่ได้ก็ต๊อ อี่น้อยนี่ก็งามอะละโล เอนะ นะ เฮาก็เป๋นว่างามอะละโลนะ ทุกคน จะหันความงามของตั๋วเองเสมอนะ ศรัทธาส่องกระจกแล้วก็ชื่นชมยินดีกับตั๋วเก่า แต่พอเฒ่ามา โอ้ เฮานี่ก็เหี่ยวไปแล้วลูก แก่ไปแล้วลูก ต๋านี่มันสีตุ๊บๆ หน่อยเนาะ นะ ถุงน้ำต๋านี่มันสะยักไปหน่อยเนาะ หน้าต๋าเฮา โอ้ อันนี้กระขึ้นฝ้าขึ้นแล้ว มันเหี่ยวไปแล้วนี่ มันย่นไปแล้ว บางคนฝืน ฝืนเรื่องของอนิจจังความเปลี่ยนแปลงนี้ ศรัทธาญาติโยมก็ไปทำศัลยกรรมพ่อง ไปเยียะหยัง ไปบำรุงร่างกายพ่อง ถามว่าได้ผลก่อ ในระยะสั้นก็ถือว่าโอเค คนตี้เปิ้นไปยืดดึง ดึงหื้อตึงนั้นนะ ศรัทธา หน้าต๋ามันก็เต่งตึงขึ้นมาเหมือนกั๋น แต่มันก็ไปมีปัญหาเหมือนกั๋นนะ บางคนตี้หนังใต้ต๋ามันหย่อน เปิ้นไปผ่าตัดเอาออกไป โอ้ ก็ดูเหมือนกับต๋อนเป๋นหนุ่ม งามอยู่ แต่เมินเข้า เมินเข้า ศรัทธา มันก็มาแหมเมาะนะ ธรรมชาติมันนะ ธรรมชาติมันเป๋นอย่างอั้น มันก็นี่ มันก็ไปผ่าแล้วผ่าแหม บางคนก็ไปดึงแล้วดึงแหม ศรัทธา ผ่าตัดเพื่อจะดึงใบหน้านะ หลายๆ คนเปิ้นก็ไปทำอยู่นะ แต่ว่าของหมู่นี้ทำแล้วนะ ศรัทธา ปี๋สองปี๋ก็ต้องไปทำแหมเมาะ เพราะความหย่อนยาน ความเหี่ยวย่น ความหย่อนยานมันมาหาแน่นอน มันมาหาบางคนนี่ โอ้ ผ่าตัดดึงหน้าดึงต๋า เพราะจะมีตี้ดึง เปิ้นก็ยอมทำ ยอมเจ็บ ยอมปวดไปทำ ศรัทธา เพราะอะหยัง บ่ยอมฮับกับความเปลี่ยนแปลง บ่ยอมฮับความเป๋นอนิจจังของร่างกาย พยายามจะฝืนนะ เพราะว่าต้องก๋านเป๋นคนสวยตลอดกาลนะ ความจริงนั้นมีวิธีอยู่นะ อยากจะสวยตลอดกาลนี่ ศรัทธาญาติโยม อี่แม่ตี้เป๋นผู้หญิง อยากจะฮู้ก่อ อยากจะฮู้ก่อ สวยตลอดกาลนี่ อายุ 80 90 120 นี่ยังหน้าเหมือนสาวอยู่นั้น มี บ่ใจ้บ่มีนะ บ่ใจ้บ่มียาวิเศษหรอก แต่ว่ามีพิธีพิเศษตี้จะทำได้ อย่างตั๋วอย่าง อย่างนางวิสาขามหาอุบาสิกานะกะ ศรัทธา แน่ มีคนอันได้อู้จ๋าถามกั๋นว่า โอ้ แม่ญิงตี้มากั๋นลึกๆ นั้นมันเป๋นใผกั๋นนี่ โอ้ ก็นางวิสาขากับลูกหลานเปิ้นนะกะ นะ หลานแม่ญิงนะ หลานแม่ญิงนี่ หลานแม่ญิง 500 กว่าคนน่ะ ศรัทธา ปะโธ่ เนาะ 500 กว่าบ่า ลูกตึงลูกตึงหลานของนางวิสาขาหน้าเหมือนกั๋นวะ หน้าเหมือนกั๋นหมด เหมือนกับคุณย่าคุณยายเปิ้นนั้นนะ เหมือนกับยายวิสาขานี่หน้าต๋าเหมือนกั๋น เวลาเดินไปไหนใส่ครัว ถ้าใส่ชุดขาวเหมือนกั๋นเด๊ะเลย โอ้ บ่ฮู้คนใดเป๋นคนใด คราวตี้ไปทำบุญ หมู่ศรัทธาตังหลาย ตี้เปิ้นได้ยินกิตติศัพท์ของนางวิสาขา ก็มักจะไปชื่นชมบารมีของนาง อยากจะไปยลโฉมของนางวิสาขา บางคนบ่ได้ตั้งใจ๋ไปฟังธรรมพระพุทธเจ้านะ ศรัทธา ได้ยินเปิ้นเลื่องลือว่านางวิสาขานั้น บ่แก่บ่เฒ่างาม ค่อยหันว่า เออ มันเป๋นอย่างใดแต๊ก๊าเอียะ พอไปแล้วปะโธ่ อย่างตี้ว่าตะกี้นะ มากั๋นเละๆ หั้น ใส่ชุดขาวเหีย แต่งตั๋วเหมือนกั๋นหมด เกาผมก็อย่างเดียวกั๋นนี่ สยายผมก็อย่างเดียวกั๋น ทุกอย่างอย่างเดียวกั๋นหมด บ่ฮู้คนใดเป๋นคนใด ศรัทธา หมู่อันคนตี้เปิ้นเกยหันนางวิสาขาใก้ๆ เปิ้นก็บอกว่า โอ้ ต้านตังหลาย ผ่ออย่างอี้บ่ฮู้ใผเป๋นใผหรอก เฮาก็บ่ฮู้นะ แต่ว่าถ้าใค่ฮู้จริงๆ นะ รอต๋อนตี้เปิ้นนั่งเรียบร้อยแล้ว เวลาเปิ้นจะกลับ เปิ้นลุกขึ้น ต้านตังหลายจะหัน เนาะ หันอย่างใดต้าน นางวิสาขา ถ้าเป๋นนางวิสาขาตั๋วจริงนี่ เปิ้นจะลุกเอามือยันลุกวะ ศรัทธา นะ เอามือยันลุกขึ้นมา ก่อยลุกขึ้นมา จะลุกเป๋นคนแรก เอามือยันขึ้นมาค่ะ อย่างคนเฒ่าลุกเนี่ยก่ะ ศรัทธา อย่างคนเฒ่าบ้านเฮาลุกเนี่ยก็มันจะพรึบพรับเหมือนหนุ่มสาวบ่ได้ แต่หมู่ตี้เป๋นหลานเป๋นลูกของนางนี่ เปิ้นหนุ่มอยู่ดอก เวลาลุกก็ลุกขึ้นมา ลุกขึ้นมาได้ง่ายๆ นะ บ่เหมือนกับนางวิสาขา นางวิสาขา 120 เอีย อายุ ศรัทธา ก็เต้าลุกนั่นนะ แต่เวลาเดินนี่หลังตรงเดี้ยเหมือนกั๋นแหมเมาะ บ่มีใผฮู้ว่าคนใดแหมเมาะ ถ้าจะฮู้ว่าคนใดก็ต๋อนตี้นางลุกขึ้น หรือว่าเวลาไปงาน ประดับประดาร่างก๋ายสวยงามกว่าหมู่ตังหลายนั้น อันนั้นคือนางวิสาขา ผู้เป๋นหัวหน้าบุญ เป๋นมหาอุบาสิกาของพระพุทธเจ้า ตี้นางได้งามอย่างนั้น บ่ได้ไปผ่าตัดนะ อี่ป้ออี่แม่ บ่ได้กิ๋นอาหารเสริม บ่ได้แต่งหน้านะ เออ บ่ได้แต่งหน้าอย่างคนสมัยปัจจุบันนี้ คนสมัยปัจจุบันนี้ โต๊ะ ศรัทธา แต่งหน้านี่น่ากลัว คนบ่งามสักหน่อย โอ้ แต่งหน้าเข้าไป เอาโน่นปะ อันนี้ปะนะ ดึงหั้นหน่อย ดึงนี่หน่อย ปัดโต๊ะ พิลีออกไปอย่างสาวเกาหลีนี่นะ เออ บางพ่องก็ไปเมาต๋อนเปิ้นแต่งหน้าแต่งต๋าเนี่ย ติดต๋ามไป เผื่อเปิ้นลัวะหน้ามาแล้ว โอ้ เป๋นผู้หญิงขี้เหร่นี่ บ่เอาเปิ้นสักกำ บ่จีบเปิ้นสักกำก็มีนะ แต่นางวิสาขานี่งามแบบถาวร งามแบบ งามเป๋นธรรมชาติ ศรัทธา บ่ต้องเปิ้งมีดหมออะหยังสักอย่างนะ ทำไมนางถึงได้งามตลอดกาลแบบนั้น ก็เพราะว่านางได้ทำบุญกับพระปัจเจกพุทธเจ้า และทำงาน ทำถวายตานกับพระพุทธเจ้า พระนามว่ากัสสปะ ตั้งความปรารถนาไว้ ขอหื้อข้าพเจ้าได้เป๋นสาวิกาของพระพุทธเจ้าพระองค์ใดพระองค์นึ่ง แล้วก็ขอหื้อข้าพเจ้านี้เป๋นคนตี้มีความงามดุจสาวดารุณีรุ่น ดารุณรุ่นนะ ดารุณสาววัยรุ่น อายุ 16 ปี๋ ตลอดกาลเป๋นนิจเถิด ว่า ศรัทธาญาติโยม ทำบุญแล้วปรารถนาเอาไว้ นี่ บ่ได้เปิ้งมีดหมอเลย โดยบุญนั้นเป๋นบุญใหญ่ ปรารถนาหลายอย่างนะ ปรารถนาขอหื้อมีผมดกดำ ขอหื้อเป๋นคนนี่ ขอหื้อถัน หรือว่าสุมาเต๊อะ นมอี้นะ บ้านเฮานะ ขอหื้อถันนี่ เหมือนถันของสาวดารุณ ดารุณรุ่น อายุรุ่นสมัยนี่ สาวหนุ่มนี่ เพราะฉะนั้นนางวิสาขาเลยมีลักษณะกายภาพภายนอกตังหลาย เหมือนกับสาวๆ อายุ 16 ปี๋ อยู่ตลอดเถิงอายุ 120 แต่กายสังขาร ศรัทธาญาติโยม ความแก่ของสังขารก็มีอยู่ มีอยู่ก็อย่างเช่นว่าตะลุกนี่ก็คือความเป๋นอนิจจังของสังขาร ทำหื้อนางได้หันเหมือนกั๋นว่าตะลุกนี่นะ ศรัทธา แต่ผมของนางนี่ดกดำตลอดจ๋นเถิงอายุ 120 เลยบ่ฮู้ว่าใผเป๋นใผอย่างตี้ว่า แต่หมู่เฮานี่บางคนก็ 20 30 นี่ผมเริ่มงอกแล้วลอ ย่อมแล้วย่อมแหมนะ อันนี้เป๋นความเป๋นอนิจจังนะ ศรัทธา ความเป๋นอนิจจังนี่ อย่างหมู่เฮาตังหลาย อายุเฮาสั้น อายุเฮาน้อย สมัยพระพุทธเจ้าของเฮานี้ คนอายุบ่เถิง 100 นะ ศรัทธา ในสมัยก่อนเนี่ย 888,800 ไล่ลงมา 500 แล้วก็เหลือ 100 ในปัจจุบันนี้นะ 100 โดยประมาณค่าเฉลี่ยของอายุคนเฮา ถ้าเทียบกับ 88,000 คนในอดีต คนสมัยก่อนตี้เปิ้นบ่ได้เดือดร้อน อย่างตี้เปิ้นมีศีลมีธรรมดีนั้น อายุเปิ้นยืนยาวอะ ศรัทธา อายุเปิ้นยืนยาว พออายุยืนยาว ร่างก๋ายกว่าจะฮู้ว่าตั๋วเองแก่ ใจ๊เวลาเป๋นปันเป๋นหมื่นปี๋น่ะ กว่าจะฮู้ว่าตั๋วเองแก่ มีพระราชาบางองค์ก็สั่งลูกน้องไว้ ถ้าเธอ สั่งนายช่างกัลบกไว้ เปิ้นโกนผมโกนหนวดหื้อตลอดเนาะ โกนผมโกนหนวดหื้อตลอด พระราชาก็เลยสั่งว่า นี่เธอ ถ้าหันหนวดของเฮาก็ดี ผมของเฮาก็ดี งอกเมื่อใด หื้อแจ้งบอกเฮาจิ่มเน่อ ว่า ต่อ 80,000 ปี๋ ศรัทธาญาติโยม วันนึ่งขณะตี้ช่างกาลบกก่ำลังโกนหนวดอยู่ เอ้า ได้หันพระมัสสุหรือว่าหนวดของพระราชานั้นงอกเส้นเดียวอะ ศรัทธา ก็เลยสะกิดพระองค์ว่า พระองค์ ตี้พระองค์สั่งไว้นี้ บัดนี้ข้าพเจ้าหันแล้ว โอ้ ก๋านเวลาผ่านมาเมินนานเหลือเกิน ต๋อนนี้พระมัสสุของพระองค์ พระหนวดของพระองค์ ทรงงอกแล้วอินะ เส้นผมของพระองค์ก็ทรงงอกมาหนึ่งเส้นแล้ว พระราชาได้ยินอย่างนั้น โอ้ ศรัทธา เฮาแก่แล้วโลนี่ เถิงเวลาแล้วตี้เฮาจะหยุด เถิงเวลาแล้วตี้เฮาจะปลีกวิเวกจะพัก จากนี้ไปเฮาจะทำเพื่อตั๋วเก่า จะมาดูจิตดูใจ๋ของเฮา ปฏิบัติธรรม ได้มอบราชสมบัติหื้อพระโอรสพระธิดาต่างๆ บริหารจัดก๋านต่อ พระองค์และพระมเหสีปรึกษาหารือกั๋น ก็ไปบวชเป๋นดาบสฤๅษีอยู่ในอุทยานของพระองค์นั่นเอง ปฏิบัติธรรมจ๋นตลอดช่วงชีวิตของพระองค์ แล้วก็ไปจุติอยู่พรหมโลก นี่ศรัทธาญาติโยม คนตี้หันความบ่เที่ยง ความเป๋นอนิจจังของร่างก๋าย แล้วก็ตระหนักเถิงว่าเฮาแก่แล้ว ความเสื่อมมาเถิงเฮาแล้ว เฮาอายุนักแล้ว ต๋อนนี้ความแก่มาเยือน เรี่ยวแรงบ่เหมือนเดิมแล้ว อ้าว เอา มอบภาระธุระของก๋านดูแลบ้านเมืองนั้น ก็หื้อกับพระโอรสพระธิดาต่างๆ ได้บริหารจัดก๋านต่อ ตั๋วเองก็บำเพ็ญเพียรตางจิตตางใจ๋ เป๋นตี้ปึ้งของพสกนิกร ผู้ตี้สนใจ๋ในก๋านปฏิบัติก็ออกบวชติดต๋ามพระองค์ไปนักหนา ได้หันเถิงความแก่ของร่างก๋ายก็เสียสละสมบัติได้ ปล่อยวางความยึดถือต่างๆ ตี้เกยมี เกยถือว่าตั๋วเองนี่เป๋นหนึ่ง ตั๋วเองเต้านั้นตี้จะปกครองบ้านครองเมือง แต่เมื่อเฒ่าชะแลแก่ชราก็หันภาพว่า โอ้ ถ้าเฮายังฝืนปฏิบัติหน้าตี้อยู่ ประชาชนคนในเมืองก็อาจจะบ่ได้ฮับความสะดวกสบาย บ่ได้ฮับความสุข เหมือนกับต๋อนตี้พระองค์ยังหนุ่ม บริหารงานได้เรียบร้อยกว่านะ อันนั้นก็ได้ถอนตั๋วออกมา มนุษย์เฮา คนเฮาตังหลายศรัทธา ยิ่งเฮาอายุน้อยลง ยิ่งเฮาได้หันชัดนะ หันชัดว่า โอ้ ความเสื่อมของร่างก๋ายมีอย่างใดพ่อง หลายคนถ้า 60 ไปแล้วก็เริ่มจะฮู้แล้ว เริ่มขี้หลงขี้ลืมแล้วนี่ สัญญาณเตือน เริ่มจากขี้ลืมกั๋นนะ คนอู้นี่ก็ได้นะ บางเตื้อบางทีนี่ โอ้ นั่งอู้กึ๊ดเถิงจื้อคนนั้นเนี่ย ฮู้จักจัดดี มันหายไปไหนบ่ฮู้ศรัทธา หายสอยไปเลย เวลาบ่นึกเถิงมันก็มาเอี้ย อ๋อ เฮาเนาะ เวลาตี้ต๋อนตี้นึกเถิงมันไปไหน มันจะได้นึกเถิงบ่ออก ทั้งๆ ตี้บางจื้อนี่มันก็ง่ายนะ อันนี้ก็คือความชรา ความเป๋นอนิจจังของสังขารตี้แสดงหื้อเฮาหัน เปิ้นเรียกว่าเป๋นเตวทูตมาตักเตือนว่าอย่าประมาทเน่อ อย่าประมาทเน่อ บ่าเดี่ยวนี้เริ่มแล้วนะ ขี้ลืมแล้วนะ ฮะ แก่เต็มทีแล้วนี่เธอนี่ ฮะ ระวังไว้เน่อ อะหยังตี้บ่ได้เยียะ ใค่ใจ๋เยียะ เยียะ เยียะ สอนตั๋วเก่า เตือนตั๋วเก่า ตนเตือนตนของตนหื้อป๊นผิด ตนเตือนจิตของตนได้ใผจะเหมือน ถ้าตนเตือนตนบ่ได้ใผจะเตือน ฉะนั้นอย่าแช่เชือน จงเตือนตนหื้อป๊นไป ภัยในสังสารวัฏนะ ความแก่ ความเจ็บ ความต๋าย ตักเตือนไว้ อย่าประมาทเนาะ ในสังขารตังหลาย ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นบ่อเกิดแห่งความต๋าย อป ปมาโท อมตังปะทัง ความบ่ประมาทเป๋นตางแห่งอมตะ แน่ ศรัทธา ตางแห่งอมตะก็คือตางตี้จะไปหันธรรมของพระพุทธเจ้าตี้พระองค์ได้หันมาแล้ว ตางอมตะตี้แท้จริงก็คือตางของพระนิพพานนั่นเอง ศรัทธาญาติโยม อู้ไปอู้มาเวลาก็ไหลมาเลี้ยๆ นะ เถิงตี 3 45 นาทีแล้ว อ้าว ก็จะปันเวลาหื้อศรัทธาโทรมาสัก 10 นาที เช็คเสียงดูว่าตื่นกั๋นแล้วยัง หรือว่าอาตมานั่งอู้คนเดียว บ่มีใผฟังสักคน สถานีดักแซ็บอี้นะ ถ้าดักแซ็บก็จะหลับแซ็บไปแหมรอบนึ่งนะ ตื่นมาตี 1 ตี 2 ก็สะลึมสะลือเหมือนกั๋นเน่อ ศรัทธาญาติโยม เยียะก๋านก๋างวันวันค่ำอะนะ ตั้งแต่เจ๊ามาบิณฑบาตกลับมาก็เยียะก๋านทุกวันช่วงนี้ศรัทธา พรรษานี้ลุยงานก่อสร้างนะ อาคารสถานตี้ตี้พักอยู่ปัจจุบันนี้ เยียะมาตั้งแต่ปี๋แล้ว แล้วมันบ่แล้วสักเตื้อก็เร่งเยียะปี๋นี้หื้อมันแล้ว หื้อมันเสร็จสิ้นกระบวนความ ศรัทธามาแอ่วหาครูบาอาจ๋ารย์มาแอ่วหาจะได้พักได้แว่อย่างสบายใจ๋เนาะ ศรัทธา 0808844173 เน่อ อยู่ตี้ไหนตางใดก็ดี ตางเมืองปานโทรมาพ่องเน่อ ตางเมืองปานนี่ดักแซ็บแน่ บ้านเดียวกั๋นบ่โทรมาหื้อก๋ำลังใจ๋กั๋นเลย เจริญปอน บ้านห้วยเรียน ตี 5 เกิ่งจะลุกแล้วเนาะ นึ่งข้าวไปวัดแล้วเนาะ ไปวัด ไปวัด วันนี้วันพระ 14 ค่ำ วันพระ ศีลใหญ่เป๋นจ้ำเนาะ วันนี้เนาะ เจ้า จ้า หัวไว้ละหมดแล้ว ไปวัดไปวา เอาบุญนักๆ เน่อ ไปกับแม่เจ้า แม่แลงบ่ได้ไปตุ๊เปิ้นน่ะ แม่แลงก็ว่าเยียะกับ เนี่ยกะ เยียะกับตุ๊เจ้าเนี่ยกะ อ๋อ เจ้า เจ้า ดีแล้วเน่อ แข้งขาเฮาบ่ดีหรอก เจ้า เฒ่าเต็มทีแล้ว แข้งขาบ่ดีแล้ว กึ๊ดว่าแม่เจ้านี่จะเดินไปเถิงบ่เถิงบ่ฮู้นี่ อ่ะ ไปหื้อเถิงเน่อ หัวเข่านั้นใช่นี่มันเป๋น เจ้า เปิ้นผ่าบ่ได้ มันใก้มาหัวเข่า เอ้า ปานกั๋นคนน้อย ไปปุ้นก่อนเน่อ สะเมิงก่อน สาธุแม่ เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง ไหว้สาเจ้า ต้านอารมณ์ดี แม่อุ๊ยจะลุกนึ่งข้าวไปวัดแล้ว นึ่งข้าวไปวัด ห่อข้าวไปวัดก่อ ไปอย่างใด ไปเนาะ ไปพักเลยกะ บุญตักบาตรแล้วก็ปิ๊กมาบ้านกะ อ๋อ ปิ๊กมาบ้าน อยู่วัดอยู่ฮิมหั้นเนาะ ผะเลิดก็เถิงเนาะ จ้ะ ผะเลิดบ้านเถิงวัดปุ้น ไปโมงก็ไปแหม ไปฟังธรรมเนาะ 6 โมงก็ไปแหม สามเวลาก่อนวันนึ่ง เจ้า ดีละแม่ สั่งสมบุญนักๆ เน่อ จะได้อายุยืนเหมือนจาตินี้เนาะ ก็ยืนอยู่กะ ยืน ตึงวันนี้ก็ยืนอยู่ โอ้ ยืนอยู่กะ สาธุเน่อย่า เจ้า เจ้า แม่อุ๊ยอิน แม่สาบสะเมิง เจริญพรแม่คำนวณ เจ้า สาธุเจ้า ไปแอ่วม่วนก่อ ม่วนขนาดเลย นี่อิดขนาดเลย ม่วนขนาด สาธุ มันม่วนหั้น ม่วนคนหลายเนาะ ม่วนบุญตวยกั๋นเนาะ ม่วนบุญ อิด ม่วนบุญขนาด แล้วก็ม่วนบุญตวยแหละ เฮาอยู่ในรถในลาก็ม่วนอยู่ตวยกั๋นเนาะ อู้กั๋นไปหยังกั๋นไปเนาะ เจ้า ม่วนดี นี่แหละ เฮาอยู่บ้านมันจะใค่ได้อู้กับใผอะ อีแม่ ไปอย่างอั้นได้อู้ได้โชะกั๋นเรื่องโน้นเรื่องนี้ ม่วนไปตลอดตา แต่เฮาได้ทำหลายตี้เนาะ เจ้า โยมแม่ ม่วนดี วันหน้าเฮาจะมีแฮงไป มีแฮงบ่ฮู้เนาะ ได้มีโอกาสไปก็โอเค ได้นึกเถิงบุญตี้เฮาได้เยียะได้สร้างได้ทำตวยกั๋น ไปตางหน้าตางต๋ามันสิแน่สักอย่างเนาะ ใจ้ บ่แน่สักอย่าง วันนี้นี่ยังบ่แน่แล้ว เจ้า วันนี้ยังบ่แน่ จะหมด ค่ำมาแลงก่อนนะ จะหมดวันก่ออีกน่ะเนาะ แจ้งเจ้า เจ้าจะได้ตื่นก่ออีก ได้ทำ เจ้า ได้เยียะอย่างเยียะไปแล้วก็ดีละ ดีใจ๋นี่ได้ไปนะ ทำได้ไปนี่ ดีใจ๋ เสียใจ๋ขนาด ขอบคุณเน่อโยมแม่เน่อ สาธุเจ้า อ่ะ บุญฮักษาแม่คำนวณ บ้านดินดำ เจริญปอน ตื่นแล้วยัง นอนอุตุอยู่ก้านี่ หึ นอนอยู่เจ้า นอนอยู่เจ้า สาธุ สาธุ แม่ฟังอยู่ เออ น้ำท่วมเน่อ ระวังน้ำขึ้นมาหาเน่อ บ่ท่วมแล้ว เออ แม่จงดีว่าเป๋นไห้เป๋นฮ้องอี้แล้ว น้ำท่วมเปิ้น แต่กะ บ่ใจ้ ว่าเล่น บ่ใจ้ ไห้หยัง ว่าเล่นบ่ได้เนี่ย สาธุนะ เจ้า โทรมาทักทายกั๋นก็ดีแล้ว เอ้า อี่ป้อมาแล้ว ป้อหนานประเสริฐนาน้อยนี่ หายไปหลายวันนี่ บ่โทรหากั๋นนะ ไหว้สาครับ พ่อลูกพระอาจ๋ารย์ครับ ป้อติดต๋ามฟังอยู่เน่อครับ ตั้งแต่สวดแต่ห้องแล้วครับ เออ แต่คืนได้ฟังอยู่ อี่ป้อโทรหา ครับ ครับ ต้านพระครู ครับ แต่คืนนี้ ครับ จะติดต่อแหมคนวัดนา บ้านนาน้อยน่ะ หลวงป้อเจ้าคณะอำเภอนาน้อยจ๊ะ ครับ ต้านพระครูสุจินต์ นันทกิจอีกอะเนาะ ครับ ครับ วัดหนองปลาคาเนาะ นันทธรรมไม่ก็ยัง เออ จะนิมนต์เปิ้นเข้าตวย ครับ เออ ได้เมืองน่านสามคนก็จะคัดเอา ดีบ่ดีก็ได้ตึงสามนะ เนาะ ครับ ครับ เออ เปิ้น โอ้ เปิ้นอู้อย่างมีหลัก ครับ มีก๋านม่วนดี อี่ป้อศรัทธา ครับ ก็ติดต๋ามชอบอยู่ ครับ ชัดเจนเน่อครับ สาธุ เออ ฟังตี้สถานีสีคำโอ้ครับ ขอหื้อลูกอยู่ดีมีสุข ป้อก๋ำลังใจ๋หื้อ เออ ดี เรื่องความสุขความเจริญ เย็นเป๋นสุข อย่าได้เจ็บได้เป๋น หื้อคุณพระเจ้าสงสาร ในวันนี้วันพระวันศีลเนาะ ป้อ สาธุ ได้ เออ อันนึ่งข้าวป้อค่อยได้ทำ นะ ครัวเตรียมตั๋วไปวัดนะครับ ลูกพระอาจ๋ารย์ครับ เออ สาธุเน่อ บุญฮักษาป้อ ครับ อ่ะ ไปเป๋น ไปวัด ไปเป๋นปู่อาจ๋ารย์ต่อ เก็บบุญติ๊กๆ นะ เก็บหน่วยบุญไว้ เออ อันนี้ก็หายหน้าหายต๋าไปจัดเมินนี่ แม่โก๋งแม่เกิงนี่ เอาแหละ ก็มีไว้วันนี้เน่อ หืม มาวันนี้กะ เจ้า แม่คำมีเปิ้นไปวันนี้ อี่แม่ก็มาตวยกะ เจ้าติดเขาเมื่อวานจ้วยปลูกนาเนี่ย บอกเขาว่าบ่ไปเตื้ออี้น่ะ หืม บอกไปเตื้ออี้น่ะ เอาเสื้อผ้ากับอันนี้ก็ ต้นดอกมะลิ จับตะวา ดู เออ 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 จับสตังค์ 200 ถวายฉัน 100 หอมน้ำท่วม 100 เด้อ โอ้ เจ้าฝากมาเนาะ เจ้า สาธุเน่อ อนุโมทนาบุญกับอี่แม่เนาะ เจ้า สาธุ แม่บุญเกียรติเน่อ สาธุ อนุโมทามิ เอ้า เจริญพร คนเรียกก๋านมาแล้ว คนเรียกก๋านเนี่ย ก๋านก็บ่ได้ ยายพร ก๋านก็บ่ได้ โอ้ อย่ามาว่าถูกแต่ว่าแหละ หึ ยาย ก๋านทางอื่นก็ได้ ใจ้ ก๋านไหนก็บ่ได้ ฟังธรรมอย่างเดียว มีสตังค์ก็เติมตังค์โทรศัพท์อย่างเดียวเนาะ ยายเนาะ ม่วนเนาะ ตะคืนม่วนก่อ ธรรมะคลายเครียด ขอฟังเนาะ ขอเพลงด้วยนะ เออ ขอเพลงตวยก่อ ตะคืน โทรไปก่อ ฮะ โทรไปก่อ ธรรมะคลายเครียด เจ้า เออ โทรไป โยมปี้พิสมัยสบายดีก่อ สบายดี เออ บอก เปิ้นอยู่ตางภาษา ช่วยเราเลย อ่ะ ดีเน่อ สาธุนะยายพร ปันกั๋นคนน้อย ไปเมืองน่านก่อน เออ แม่สำริดเมืองน่าน โตมาสองเตื้อ หายไปสองครั้ง เอามาแหมใหม่แม่สำริด เออ ปะตันแม่สมบูรณ์วงแสนแล้ว เจริญปอนโยมแม่ ตื่นแล้วกา ตื่นแต่เจ๊าแล้วกา ตื่นเจ๊าแล้วแม่สมบูรณ์นะ เออ แม่สมบูรณ์ ตื่นแล้ว ฟังนะ ไปวัดก่อ ไปวัดได้ก่อ ตื่นเป๋นฟัง เป๋นก๋ำลังใจ๋หื้อตุ๊ลุ ค่ะ แต่ใผโทรมาก็ม่วน แต่ใผโทรไปก็เป๋นอย่างกั๋น โอ้ ไปจะฮ้องเพ ลงหื้อฟังพ่องเนี่ย อ๋อ อ่ะ ปะ ฟังไปเนาะ เจ้า เจ้า อ้าว สาธุ ปันกั๋น คนน้อยจะไปเมืองน่านก่อนเน่อ อ้าว เมืองน่านมาแล้ว ปี้น้องนาเหลียง แม่สำริด เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ น้ำบ่ท่วมก้า อันท่วมเหมือนกั๋นนะ ท่วมอยู่ปู๊นตี้ในเมืองปู๊นเจ้า บ้านอี่แม่บ่เป๋นหยังเนาะ เจ้า อยู่บ่เป๋นหยังนะ โอ้ ดีแล้ว บ่เป๋นหยัง ปลอดภัย สำบายดี เจ้า อัน นี่ไหน ฟังแต่แม่เพลงดอกบัวออก เจ้า ดอกบัวออกเนาะ น้ำท่วมก็ได้ฟังแล้วก้า หึ เจ้า ฟังแล้ว โอ้ ดี ดี ดีเนาะ เจ้า เออ สาธุ ขอบคุณ ไปวัดเหียเน่อ เจ้า นึ่งข้าวเนี่ย เดี๋ยวไปวัด เดี๋ยวไปวัด แม่น้อม สุภาวงศ์ โยมแม่ เจ้า สาธุเจ้า เออ ไปวัดก่อจ๊ะวันนี้น่ะ ไป ไปสามเวลาอย่างอุ๊ยอินนั่นนะ เอา นี่ อายุยืนแหมคนแล้วนี่ ไปวัดบ่อยนี่ เจ้า เมื่อเจ๊าก็ไปใส่บาตร เมื่อตอนก็ไปฟังธรรม 6 โมงก็ไปทำวัตรเย็น อ๋อ ดี ดี ดีเนาะ สะสมบุญไปติ๊กๆ เนาะ สะสมไว้นะ เวลามีเต้าใดก็สะสมเป๋นกำไรตังนั้นเนาะแม่เนาะ เจ้า เออ บุญฮักษา เตวดาคุ้มครอง อยู่ดีมีสุข เจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยม เอ้า ต๋อนนี้จะหื้อฟังเพลงในรายก๋านแล้วเนาะ พักก่อน กั๋นเดี๋ยวว่ากั๋นใหม่นะ กั๋นเดี๋ยวก็ผ่อว่า เออ ผ่อกั๋นใหม่ ว่ากั๋นใหม่ต่อไป ช่วงนี้พักแป๊บนึ่งก่อนเนาะ พักกำ อ่ะ พักก็ต้องปิดโทรศัพท์ก่อน กำเดียวจะมาแหมมาตะลองต้องแต่ง ตะลองต้องแต่ง ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้านำ บ่ยั้งสักกำ น้ำลอยล่องห้วย ไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมง น้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ ฮอดตำบลตับเต่าละเมืองเถิงต้านไทย ขวบปุ๊ดนะทันใด น้ำไหลมาปัง ฮอดตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมตี้จากกั๋น เพราะเอาหยังบ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปังถนน บ้านจองผู้คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมตังนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาต๋ากา สมบัติโภคาปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้น มาท่วม เจียงม่วนเมืองน่านเต๋มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนาเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผลอ ใส่ตางเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตางตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนาเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากภูดอนน้องเนาก็เป๋งซอมาฮอม บางห้องก็เสียเข้า ลางห้องก็เสีย ท้องฟ้ามืดบด ฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาผู้สางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ฝ วัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนาล้วนๆ ขอเป๋นนานึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตก สายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ หมดยก สำหรับก๋านฟังเพลงเนาะ ศรัทธาปบปะกั๋นชั่วโมงตี้สองเน่อ ขอบคุณกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน ตื่นเจ๊ามา นึ่งข้าวเป่าไฟ รอฟังรายก๋าน นั่งฟังรายก๋านไปตวย นึ่งข้าวไปตวย เกียมครอบเกียมครัวจะไปวัดกั๋นเนาะ ขอบคุณทุกท่านทุกคนเป๋นอย่างสูงเน่อ ได้เฝ้าติดต๋าม ได้เฝ้าติดต๋ามรายก๋านมาโดยตลอดนะ เอา ตะวาศรัทธาญาติโยมหลวงปู่และคณะสงฆ์จากอำเภอเวียงป่าเป้า ลูกศิษย์ลูกหาหลวงปู่ได้ไปแอ่วตี้จังหวัดเจียงฮาย ไปดูสถานตี้ตี้เฮาจะเอาข้าวป๋าอาหาร สิ่งของข้าวของเครื่องใจ๊ไปจ้วยเหลือผู้ประสบภัยน้ำท่วม ตี้วัดพระนาคแก้วเนาะ ตี้วัดพระนาคแก้ว ต้านครูบาศรีหมื่น ตุ๊ปี้อ๋อย ตุ๊ปี้อ๋อย ตุ๊ลุงสมบูรณ์ ป้อกำนันธัญพัฒน์ ปาเขินตะนะ ปากั๋นไป ไปแอ่ว ไปสำรวจเส้นตาง ไปผ่อตี้ผ่อตางตะวากั๋น อันนั้นก็คงจะไปดูเส้นตางอย่างเรียบร้อย อู้ น้ำยังขึ้นสูงอยู่นะ โอ้ น้ำยังท่วมอยู่ในบ้านในจองอยู่ วันตี้ 6 นี่เฮาจะได้ไปแอ่วไปผ่อเปิ้นศรัทธา ตลอดเถิงได้เตรียมอุปกรณ์ถุงยังชีพต่างๆ ไปดู ตะวานี้เปิ้นไปก็ยังขับรถลุยน้ำกั๋นไปอยู่นะ ไปกับหลวงตาอำเภอขุนตาล จังหวัดเจียงฮาย วัดป่าตาลใต้ โอ้ เปิ้นเดือดร้อนแต๊ศรัทธา นะ ก็จะไปแอ่วไปจ้วยเหลือเปิ้นเนาะ ศรัทธา ต๋อนนี้ก็มีศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ได้ฝากปัจจัยมาฮ้ายมาฮอม หลายผู้หลายท่านแล้ว เพิ่มเติมมานี่ นายกฤษดา นางนิพา นางสาวณัฐการ ชัยชนะ นะ โยมป้อโยมแม่และลูกสาวตะวาก็มานี่ ทำบุญน้ำท่วม จ้วยเหลือผู้ประสบภัยน้ำท่วม 300 บาท ถวายเป๋นก้าใจ๊จ่าย เป๋นก้าน้ำมันรถ หื้ออาตมาแหม 200 บาท สาธุอนุโมทนาบุญเน่อ โยมน้องณัฐการตะวาก็ปาอี่แม่มาหา ขอบอกขอบใจ๋หลายๆ นะ บ่เกยละ บ่เกยทิ้งกั๋น มีก๋านมีงาน มีกิ๋นมีตานอะหยังได้อู้จ๋าออกไป ก็มาจ้วยกั๋นตลอด ตะวาแม่สีดาก็ไปเนาะ โอ้ ไป เปิ้นไปดูภาพผู้ประสบภัย น้ำยังเต๋มถนนหนตาง ยังเต๋มในบ้านในจองเปิ้นอยู่ศรัทธา ความเดือดร้อนนะ ทุกข์หย่อมยากเกิดขึ้น ก็มาดูความจ้วยเหลือต่างๆ ตี้ผ่านมาตางสายงานต่างๆ สายงานของโยมแม่จงดีนี่ เรื่อยๆ มานะ อ่ะ ประกาศตั้งแต่คนตี้เริ่มต้นมาเลยเนาะ ปี้น้องปางปอย ปี้น้องปางปอย ปี้น้องปางปอยมีแม่มีชัย พิญโญภาส 400 นางลาว กรดคำ 100 นางสาวลาวัลย์ ชัยพิญโญภาส 100 แม่แดง ปัญญา 100 นายสาม นางติ๊บ 100 แม่อาม กรดคำ 100 แม่บัวเลา เด็กชายเกริกไกรวรรณ ก กาชิน 220 นะ แล้วก็แม่คำน้อย สุปัญญา 100 แม่รำจวน อิ่มแก้ว 100 แม่จันทร์ศรี สุขา 200 แม่ศรีนวล สิทธิวัง 200 แม่นิธเนศ สวรรณยาธี 200 บาท แม่นิพา มูลเทียน 100 แม่จ้อย เมืองใจ 100 แม่บัวพัด กุรัน 200 แม่ชุนพิมาน สิริบูรณ์ 200 บาท 100 บาท เพิ่มใหม่นะ จากกัลยาณมิตรเมืองฝาง ตี้ 10 นินทรา ยอดคำ 100 บาท แม่มณี มันดาเลย์ 200 บาท แล้วก็เพิ่มมาแม่อำพันธ์ อินทวงศ์ 100 บาท แม่วิไล แก้วคำมูล แม่งอน หนองขวาง 100 บาท แม่แดง วัฒนาพร กิตติคุณ 300 แล้วก็สิงหา เดือน 31 สิงหา เพิ่มมาแม่สมบูรณ์ ปันคำ 120 แม่แวว เพ่งขุนทด 100 แม่ศรีพันธ์ แม่ศรีวรรณ นวลคำ 100 แม่โป่ง อุดร 100 แม่จันทร์สาย ลุงยี 60 บาท แม่สมศรี สิทธิกิจ บันนันทาราม 100 บาท ป้อสมศักดิ์ แม่นวล เจริญสุข แม่เมา หนองบัว ฝาง 200 บาท และก็หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เจ้าของสถานี 100.25 เจ้าอาวาสวัดพระพุทธรักษา 2,000 บาท คุณปราณี ปัญโญ แหม 800 บาท วันตี้ 1 กันยา แม่อุ่น แม่ละพร วงศ์เมธา สวนดอกฝาง 200 บาท ยอดรับบริจาควันตี้ 31 สิงหา อยู่ตี้ 7,000 บาท เวลานี้ก็ 7,200 บาท แล้วก็เพิ่มเติมมาวันตี้ 1 กันยา ตะวานี้ แม่อุ่น แม่ละพร วงศ์เมธา สวนดอกฝาง 200 รับบริจาควันตี้ 31 อยู่ตี้ 7,000 เวลานี้ 7,200 แม่ครูอำพร ขนุนทอง 100 บาท แม่ประภัย วงศ์ศรีสุข แหม 50 แม่วันดี กะลำพัด 100 แม่ศรีธร เปรมจิต 150 แม่เสาวลักษณ์ 50 บาท แม่แสงลา ทาโทน 100 บาท แม่ทองสาย ทิยศ 100 บาท แม่อำพร บุญเป็ง 20 มีทั้งหมดมีอยู่ 7,870 บาทนะ อันนี้ก็สายโยมแม่จงดีเนอะ จะมาเพิ่มอยู่ แม่จงดีนี่ถ้าจะขึ้นไปเถิงหลักหมื่น หมื่นป๋ายปู้นนะเนาะ ญาติธรรมปี้น้องเมืองฝางเปิ้นเอากั๋นเป๋นกั๋น มีนักมีหลายศรัทธา อันนี้ผ่านสายเดียวนะ ผ่านโยมแม่จงดีสายเดียว สายอื่นๆ ก็ส่งความช่วยเหลือมาอยู่เนาะ ส่วนตี้มาตางอาตมาภาพเนอะ ศรัทธาญาติโยมนะ ก็ขออนุญาตได้นำจื้อต้านมาประกาศ เพราะบางพ่องนี่ก็มาจากปู้นนะ มาจากอันตางเจียงใหม่ ตางเจียงฮาย เปิ้นก็ฮอมผ่านตุ๊เจ้าลำปางน่ะ เปิ้นเกยทำเนาะ เปิ้นก็ฮอมมาตางนี้ก็ฮับเปิ้น ฮับเปิ้นมาตางนี้เหมือนกั๋นนะ ขออนุญาตใจ๊เวลาประกาศหื้อเปิ้นได้ทราบ เตวดา เตวบุตร เตวดาได้อนุโมทนากับคนตี้มีจิตใจ๋ดีงาม ตี้จะไปจ้วยเหลือน้ำท่วมในพื้นตี้จังหวัดเจียงฮาย ลุงคำปัน ป้าบัวลอย มูลเทเนอะ 100 บาท จากเมืองปาน บ้านทุ่งโป่ง แม่วีระ รักเพื่อน จากบ้านปางอาย 20 บาท แม่ดวงจันทร์ ต้อนรับ 100 บาท ป้อศรีไว ปาเสง ชื่อหลาย 100 บาท แม่ฟองเงา อัคขจร 50 บาท ป้อสุคำ แม่ลุนคำ คำปลิว 100 บาท ลุงบุญช่วย ป้าแก้ว ต้อนรับ 50 บาท แม่นงรัก ต้อนรับ 100 บาท คุณดวงไทย แก้วคัด 50 บาท ป้าเตี้ยง ป้าจันเตี้ยง ต้องจิตนะ ป้าจันเตี้ยง ต้องจิต 20 บาท แม่แก้วประจักษ์ 100 บาท แม่สุดา ลาภมาก 100 บาท แม่หาน แต้มคม 100 บาท ป้าวาด วงนะ ลาภมาก 50 บาท ป้าฟอง ก๋านมี 20 บาท ป้อชินวรรณ เครือคำ 100 บาท ป้อสวย กันทะ 100 บาท แม่สง ปินตายศนะ ปินตายุทธ ปานกลางนะ 100 บาท ป้าเพ็ญ จำกัด 100 บาท ป้าทวน ทามิน 100 บาท แม่มี ตั้งตั๋ว 100 บาท ป้าฝ้าย ก๋านมี 100 บาท แม่หลวงแก้ว ต้อนรับ 100 บาท แม่ยุพิน ก๋านมี 100 บาท แม่สุแก้ว เประกัญญา แม่สุแก้ว เประกัญญา ปี้น้องจอมตอง 200 บาท แม่อุไรวรรณ ธรรมะขันแข็ง นางสาวสุนีรัตน์ อภิญญากร แม่บุญสาย ปวงคำ ร่วมกั๋นมา 200 บาท ป้ออนุวัฒน์ แม่ทัศนี ศรีรัตน์ 300 บาท ปี้น้องสันทราย ร้อยตรีหญิงอาริยา สิริประโยง 200 บาท ลำปาง ป้าใส ลุงบึก ชุ่มคำมูล 50 บาท แม่จันยุ ชุมภู 100 บาท แม่สมบูรณ์ วงแสน 100 บาทนะ อัน 100 บาท จ้วยน้ำท่วม 100 บาท ก็ค่าน้ำมันรถนะ แม่เกสร ชัยวุฒิ 200 บาท แม่จำเนียน โยมจำเนียน กันทาทอง 300 บาท แม่สุแก้ว คำอวน 200 บาท แม่นวล ยอดคำปาน 300 บาท แม่อุ๊ยอิน ชัยอุด ชัยวุฒิ แม่อุ๊ยอิน แม่อุ๊ยอิน ชัยอุด 200 บาท โยมน้องบุญธิรา โยธา 2,000 บาท แม่ละออ ชัยเลิศ 100 บาท แม่จันตา สุทธนู หนองผักจิก 300 บาท ตำบลสันทราย อำเภอพาน จังหวัดเจียงฮายนะ นี่มีผู้บริจาคข้าวสารจากปี้น้องนาบง มีโยมป้อศรี แม่เหมย ปึกมณี ป้อเสา แม่น้อย ฟองคำ ป้อสงัด แม่พล ชุ่มสา แม่รถ แสนตะแก้ว แม่มี วงศ์ชมพู แม่บัว ปิงมน นายจำรัด นางสังวาล วงศ์กาปินนะ ปี้น้องนาบงเนาะ บริจาคข้าวมา แล้วก็ถวายปัจจัยตวยก็มี ส อบต. ทองคูณ คุณโยมลำดวน ล่าปินตา บ้านนาบงพร้อมครอบครัวร่วมบุญมา 200 บาท แม่บัวจันทร์ ปิงมน พร้อมครอบครัวร่วมมาแหม 100 ป้อเสา แม่คำ ฟองคำ ข้าวสารมา 2 ลิตรนะ สตางค์แหม 100 ปี้น้องนาบง ป้อศรี แม่เหมย ปึกมณี 200 บาท ป้อสงัด แม่พล ชุมสา 50 บาท ป้อสำราญ แม่จันทร์สมวารี พร้อมครอบครัว 300 บาท แล้วก็แม่มี วงศ์ชมพู แหม 100 บาท นุสรณ์ โยมนุสรณ์ กันหา ชุมชนซุบตุ๋ย 300 บาท ณัฐดา วารี ชุมชนซบตุ๋ย 300 บาท แม่วรรณา วงศ์เขียว บ้านกล้วยฝาย 100 บาท แม่เรือนคำ อินนันชัย 100 บาท แม่สุพร อินทรี ข้าวสาร 2 กิโล แล้วก็มาม่าแหมสองแพ็คนะ สตางค์แหม 100 บาท ปี้น้องบ้านฟ่อน แม่อุบลวรรณ แม่บน เตชะนันท์ เสื้อผ้ากับน้ำหนึ่งแพ็ค สตางค์แหม 60 บาท น้องสมจิต อินทรวิจิตร น้ำหนึ่งแพ็ค แล้วก็ปัจจัยแหม 100 บาท แม่สมนึก จำปานะ 100 บาท แม่คิม ศรีอินทร์แก้ว มาม่าหนึ่งนะ ข้าวสอง มาม่าหนึ่งแพ็ค ข้าว 2 กิโล ตังค์แหม 100 บาท แม่บัวไข กิ่งก้ำ บ้านต้า 40 บาท แม่จันทร์สม เส้นทองหลาง 100 บาท แม่ย่าเรียบ วังสมบัติ แม่ย่าเรียบ วังสมบัติ ปงแสนทองนะ 200 บาท 200 บาท ส่วนตั๋วแหม 100 บาทนั่น แล้วก็แม่จันทร์ฟอง ฟูชื่น บ้านสำเภานะ จ้วยเหลือน้ำท่วม 200 บาท มีเสื้อผ้าตวย มาม่าตวย สองแพ็คนะ แล้วก็ป้อบุญมี แม่ดวงบุญ หมื่นตาบุตร ศรีหมวดเก้า 50 บาท แม่ฟองนวล ปกแก้ว ศรีหมวดเก้า นี้ 1,000 บาท แล้วก็มีศรัทธาญาติโยมตี้เพิ่มเติมตรงนี้ก็แม่ชื่น พานทองรัตน์ ศรีดอนชัย 200 บาท แม่สวิง มหามิตร บ้านห้วยฮี ผ้าหนึ่งกล่อง สตางค์แหม 60 แม่ผ่องศรี บุญฟู 100 บาท แม่บัวลอง ขจรคำ 100 บาท ก้าน้ำมันรถแหม 100 บาท แม่มณีสมบูรณ์ น้ำมันรถ 100 น้ำท่วม 100 แม่บัวไข คัดตระกูล บ้านห้วยฮี น้ำมันรถ 100 น้ำท่วม 100 แม่นันสมบูรณ์นะ น้ำท่วม 200 น้ำมันรถ 100 แม่หม่อนเตรียม บุญฟูนะ แม่หม่อนเตรียม บุญฟู 1,000 บาทนะ น้ำท่วมนะ จ้วยเหลือน้ำท่วม 1,000 บาท แล้วก็ก้าน้ำมันรถถวายเป๋นก๋านส่วนตั๋วแหม 400 บาทนะ 1,400 เนาะ ก้าอี่แม่นะ 1,000 แล้วมีแม่ปราณี ชัยวงศ์นะ จ้วยเหลือน้ำท่วม 100 บาท นายมนูน นางทิพย์ พิมสาร น้ำท่วม 100 บาท อัมพวัน ดวงมณี 40 บาท แม่บัวเรียว คัดตระกูล 40 บาท นายวินทา ปลัด 200 บาท แม่บัวเขียว ใจบุญทา 100 บาท หม่อนเตรียม บุญฟู นายสมาน บุญฟู อันนี้ 1,000 บาทตี้ว่าเนาะ นายทอง นางนวล ตาทรัพย์นะ อันนี้ 100 บาท แล้วก็มีรายก๋านบริจาคน้ำท่วม บริจาคจ้วยน้ำท่วม แม่หม่อนเตรียม บุญฟู พร้อมลูกหลาน เสื้อผ้าหนึ่งกล่อง มาม่า 20 ซอง ป้อวินัย ทาปลัดนะ เสื้อผ้าหนึ่งกล่อง ป้อสมเจตนะ สมเจต แม่ยวงคำ คำอักษร เสื้อผ้าสองกล่อง มาม่าหนึ่งถุง ป้อกองแก้ว แม่นันทกา ชัยวงศ์ มาม่าสองถุง นางจุฑารักษ์ ชัยวงศ์ เสื้อผ้าหนึ่งถุง แม่ปราณี ชัยวงศ์ ผ้าห่มหนึ่งผืน และเสื้อสามแพ็ค แม่บัวเขียว ใจบุญทา พร้อมลูกหลาน หมอน 16 แก่น แม่มณีสมบูรณ์ เสื้อผ้าเก้าแพ็คนะ ข้าวเหนียว 4 ลิตร นายทิวา ติยบุตร นางสาวปาวีนา ตาทรัพย์ เสื้อผ้าหนึ่งกล่อง 15 แพ็ค นางดวงจันทร์ อำนาจเจริญ เสื้อผ้าหนึ่งกล่อง หนึ่งถุง ผ้าห่มหนึ่งผืน แม่บัวไข คัดตระกูล เสื้อผ้าเก้าแพ็ค แม่บัวลอง ขจรคำ เสื้อผ้าหนึ่งกล่อง พร้อมสบู่ผงซักผ้า นี่ ป้อพิทักษ์ พันปวน เสื้อผ้าสองถุง สตางค์ 100 นางสาวประกายทิพย์ พันปวน ปาแล้ว ก็ร่วมถวายมาโดยอี่ป้อเปิ้น แม่จ๋า ปวงคำ พร้อมกับครอบครัว ปี้น้องบ้านหนองพระเจ้าทันใจ๋ มาหาเองเลยตะวาเนาะ ถวายปัจจัย 100 บาท นางศรีจันทร์ โปร่งสุยา พร้อมครอบครัวก็ 100 บาท นายวัชระ นางวนิธรา เชื้อม่วง 100 บาท มาจากบ้านหนองพระเจ้าทันใจ๋ แล้วก็ตะวาก็มาแหมคณะ โยมแม่ศรีนวล ณ ลำปาง พร้อมกับครอบครัวลูกหลาน ถวายส่วนตั๋ว 200 ถวายเป๋นจ้วยเหลือน้ำท่วม 200 ชุมชนนางเหลียวเนาะ ป้อเจริญ แม่บุญส่ง ศรียศ ชุมชนปี้น้องบ้านท่าขวา มาโดยโยมแม่ศรีนวลเหมือนกั๋น ปี้น้องเปิ้น ร่วมถวายมา 200 บาท แม่จันหนูมานะ จากแม่เฟือง 100 บาท แม่บัวคำ เสาขอ บ้านโป่งหลวง 100 บาท แม่นวล เขียวสืบ โป่งหลวง แหม 50 บาท แม่แก้วนำ ศรีทิป้อม นางนฤมล คล้ายถม 120 บาท ปี้น้องบ้านแม่เฟือง ฝากโยมป้อมาเน่อนี่นะ แม่จัน โยมป้อหนานมูลเนาะ ฝากโยมป้อหนานมูลมา แม่จันดี ใจยัง น้องตุ่น จินาตอง 100 บาท จากบ้านแม่เฟือง นายบุญเหลี่ยม นางจิตราพร อินแดงนะ บ้านแม่เฟือง 100 บาท ป้ออินจันทร์ แม่คำปัน 50 บาท คุณจีรพันธ์ แปงแก้ว 100 บาท นางสาววริศรา แปงแก้ว ร่วมกั๋นมา 100 บาท แม่ทา จันทร์ฟอง 100 บาท แม่มูล ป้อหนานมูล แม่เพชร วงศ์เจริญ ศรีสุข 150 บาท ปี้น้องจากแม่เฟือง คุณโยมอารี สิทธิบุญธรรม บ้านศาลาบัวบก 200 บาท แม่บัวลอย ชัยสวรรค์ อุ๊ยสน ชัยสวรรค์ 200 บาท แม่ขจร สารปี อันนี้จ้วยเหลือทุกครั้ง อันนี้เปิ้นฝากตี้ตุ๊ลุงแดงปู้นเนาะ แต่ว่าส่งรายก๋านมานี่ก็ประกาศหื้อทราบเนาะ น้ำมันรถถวายไป 500 บาท เสื้อผ้า 68 ถุง ขนมแซนด์วิชสองลัง ไข่ไก่เบอร์ 2 จ๋ำนวน 30 แพ็ค ครอบครัวคุณอนุพงษ์ คุณอรพิน เดชวงศ์ยา เดชวงศ์ยา ฟาร์มไก่อนุพงษ์ ไข่ 10 แพ็คเนี่ย ถวายมอบไปตี้ตุ๊ลุงแดงเรียบร้อยแล้วนะ ก็ขออนุโมทนาบุญ ตะกี้แม่โยมแม่บุญเกียรติ บ้านแม่ก๋งเนาะ ได้บอกว่าวันนี้ปี้น้องตังแม่ก๋ง แม่บุญมี บ้านแม่ก๋งจะเข้ามาหาเนาะ ได้จะเอาปัจจัยและก็เข้าของต่างๆ มาไว้ตี้อาตมา จะเอาปัจจัยมาถวายตวย ก็คงจะรอคณะเปิ้นมาบึดก่อน มีรายการเต้าใดก็จะจดจ๋านเพิ่มเติม ขอบคุณกับศรัทธานาบุญทุกท่านทุกคนเน้อ ขออนุญาตหื้อปอนแตนครูบาอาจ๋ารย์เนาะ สาธุ สาธุ ชัยยาสิทธิดีหลี อาจจะในวันนี้หากก็เป๋นวันดี สิริสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้เป๋นวันพระแฮม 14 ค่ำ แฮม 14 ค่ำ เดือน แฮม 14 ค่ำ เดือน 11 เดือน 11 เหนือนะ เดือน 11 เหนือ เป๋นวันพระใหญ่ เมื่อนั้นศรัทธาญาติโยมตังหลายได้ให้ได้ฮอมปัจจัยมาผ่านตี้อาตมาภาพ เพื่อจะไปจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่จังหวัดภาคเหนือของเฮา ในพื้นที่ภาคเหนือตี้จังหวัดเจียงฮาย ตี้อำเภอเทิงและอำเภอขุนตาล โดยครูบาอาจ๋ารย์คลื่นสีขาว ซึ่งมีหลวงพ่อท่านพระครูปฏิภาณธรรมทิน ไปตี้ประธานตี้ปรึกษาคณะพระสงฆ์ผู้จัดรายการคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว เป๋นเก๊าเป๋นประธาน พร้อมกับหมู่ปี้น้องวงศ์วานคลื่นสีขาวทุกท่านทุกคนได้ถวายปัจจัย ร่วมบุญร่วมกุศลมาดังตี้ผู้ข้าได้ไกกิตนานามไปแล้วนั้น ผู้ข้าก็ขอเอาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้าได้มาหุ้มเกล้าเกศาปกปักฮักษาเจ้ามูลศรัทธาตี้มีจื้อเสียงเรียงนาม ตี้ได้อ่านไปหื้อแล้วนั้น พร้อมกับครอบครัวญาติกาวงศ์วานแห่งท่านเจ้าจุ๊ผู้จุ๊ท่าน จุ๊ผู้จุ๊คน ตลอดเถิงศรัทธาญาติโยมแฟนรายการทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายการอยู่นี้ ก็ขอหื้อท่านเจ้าตังหลายได้อนุโมทนาเอายังบุญยังกุศลนี้ เป๋นบุญเป๋นกุศลแห่งท่าน บุญกุศลมวลฝูงหมู่นี้ แม้นศรัทธาท่านเจ้าจักอุทิศผลบุญตาน ไปหื้อหมู่ญาติตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปนาแล้วนั้น หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค ได้ป๊นเสียจากตี้ยาก ได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุข เป๋นน้ำแล้วหื้อเมืองแก้วยอดเนรปาน เมื่อเขาเจ้าตังหลายหมู่นั้นไปเถิงตี้สุขสำราญแล้ว ก็ขอหื้อได้ปิ๊กได้ไว้มา อำนวยอวยใจ๋ปกปักฮักษามูลศรัทธาผู้เป๋นเจ้าของแห่งบุญ สนองขงขวายมายังบุญนี้ หื้อต้านเจ้ามีอายุมั่นขวัญยืน ฮิก็ปันมา หาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้ ต้องไกลเตียวไก๋ฉันใด หื้อต้านได้ปลอดภัยในทุกเส้นทาง สมดังตี้สรีสัพพัญญูพระพุทธเจ้าได้ประทานปอนอันประเสริฐเอาไว้ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอบคุณเนอะ ศรัทธาต้านเจ้าตังหลาย เอาละเนาะ พักช่วงนี้เบรกสักหน่อยนึ่งเนาะ ฟังเพลงสักเพลงนึ่ง เป๋นเพลงธรรมะเนาะ เ ชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังไว้กับคนรุ่น กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ก็เชิญชวนศรัทธาญาติโยมท่านสาธุชนเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ ช่วงนี้ปี้น้องของเฮาตี้อยู่ในพื้นที่จังหวัดภาคเหนือนะ หลายพื้นที่ตวยกั๋น ขณะนี้ตี้ผ่านมาเนาะ ตั้งแต่เดือนตี้ผ่านมา ป๋ายๆ เดือนวันตี้ 25 26 นะ 24 25 เฮาไปทำบุญกั๋น 23 24 25 ไปทำบุญกั๋นตี้นครพนม ปี้น้องศรัทธาญาติโยมของเฮาส่วนนึ่งในพื้นที่จังหวัดเจียงฮาย ตี้อยู่อำเภอเทิง อำเภอขุนตาล อำเภอแม่สาย หลายพื้นที่หลายอำเภอ อำเภอแม่สวย ประสบปัญหาภัยน้ำท่วมเกิดขึ้นในพื้นที่ ได้รับความเดือดร้อน ได้รับความเสียหายเป๋นวงกว้าง ศรัทธาญาติโยมในจังหวัดเจียงฮายก่อน ต่อมาก็ขยายมาจังหวัดแป้ จังหวัดน่าน บ่าเดี่ยวนี้ตี้ลำปางก็มีผู้ประสบภัยหลายพื้นที่เหมือนกั๋น ตี้อำเภอแจ้ห่ม ตี้บ้านแม่สุกเนาะ เสียหายหลายหลังคาเรือน อำเภอวังเหนือ อำเภอแจ้ห่ม แล้วตะวานี้นะ ได้ข่าวตี้อำเภองาว น้ำงาวก็ขึ้นนะ พื้นที่ติดๆ กับจังหวัดพะเยาฝนตกหนัก ศรัทธา น้ำก็ทะลักเข้ามาท่วมพื้นที่เกษตรกรรม กสิกรรมของปี้น้องจาวบ้าน ท่วมเรือกสวนไร่นา ท่วมบ้านช่องห้องหอของเปิ้น ปี้น้องเมืองงาว ต๋อนนี้ก็เป๋นผู้ประสบภัยเหมือนกั๋นเนาะ แต่ว่าโทรไปหาโยมแม่ว่า โอ้ มาติดขอกฮั้วอี่แม่เนี่ย เกือบจะเถิงบ้านเฮาแล้วตุ๊ลูกอี้นะ แต่ว่าบ่เถิงนะ บ้านอี่แม่รั้วรอบขอบชิดดีอยู่ ก็คงจะปลอดภัยอยู่ กระแสน้ำบ่เยอะ บ่มาเถิงเต้าใด โยมแม่ครูอารีพันธ์ ศรีวิริยะไมย บ้านปันเหนือเนาะ บ้านปันเหนือกับปันใต้เนี่ยเนาะ ปันง้าวนั่นนะ ศรัทธา บ้านปัน บ้านปันใต้อี้เนาะ บ้านอี่แม่นะ ก็จะไปวันตี้ 6 นี่ก็จะ ขากลับก็จะแวะมาเยี่ยมโยมแม่อยู่ ก่อนจะเข้าลำปางก็จะแวะเยี่ยมปี้น้องอำเภองาวเหียกำเนาะ ต๋อนนี้ตี้จะไปบริจาคจ้วยเหลือน้ำท่วมนั้นนะ หลวงปู่พระครูปฏิภาณธรรมทินได้ลงสำรวจพื้นที่แล้วเนาะ ตะวานี้หลวงปู่พร้อมคณะได้ไปในพื้นที่อำเภอขุนตาล แล้วก็ตี้อำเภอเทิงก็ได้ไปสอบสวนดูแลพื้นที่เรียบร้อยละ วันตี้ 6 เขาก็จะไปตวยกั๋นเนาะ ต๋อนนี้เนาะ ปี้น้องตางลำปาง ปี้น้องตางลำปางแจ้งหื้อทราบว่ารถตู้เต๋มไปแล้วนึ่งคันของแม่บัวเย็น จันทบ บ้านศรีหมวดเก้า คันนั้นเต๋มแล้วเนาะ คันอีกคันนึ่งตี้ได้หาเอาไว้นะ ของบ้านสันติภาพนี่ ได้แล้วห้าคน ห้าคน วันนี้ใผจะไปตวยคันนี้นะ ใผจะไปตวยรถคันนี้ ต๋อนนี้ได้ห้าคนแล้ว ศรัทธาญาติโยมติดต่อมาได้เนาะ ถ้าเป๋นหมู่บ้านได้ห้าคนไปเลยก็จะง่าย หื้อรถเปิ้นไปแวะฮับตี้หั้น แล้วก็มาฮับตี้สันติภาพ แล้วก็ออกเดินทางไปพร้อมกั๋น ใผจะไปตวยรถตู้แหมคันนึ่งนี้ จะบรรจุได้แหมห้าคน แจ้งมาตี้อาตมาภาพได้เลยเนาะ ตางลำปางนะ ถ้าศรัทธาญาติโยมไปกั๋นหลายก็จะเพิ่มรถไปแหม ต๋อนนี้ได้สองคันละ ถ้าศรัทธาว่า เออ อี่แม่ก็ใค่ไป อี่แม่ก็ใค่ไป ถ้ามันได้แหมสักห้าหกคนก็จะหาไปแหมนึ่งคัน ศรัทธาจะได้ไปแอ่วตวยกั๋น ไปผ่อ ไปแสวงบุญ เอาความจ้วยเหลือไปจ้วยเปิ้น จะได้ไปจ้วยกั๋นแจกเสื้อผ้า ข้าวน้ำ โภชนาอาหารต่างๆ เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตของคนเฮาอย่างตี้อู้จ๋ากั๋นไป เมินตี้สุดก็บ่เถิง 100 ปี๋นะ บ่เกิน 100 ปี๋ไปนักเต้าใด ช่วงชีวิตตี้เฮาเหลืออยู่นี้ จะเยียะอย่างใดหื้อมันเกิดก๋ำไรกับชีวิต ชีวิตตี้อยู่ไปแล้วมีก๋ำไรก็คือมีความสุขทุกวัน บ่มีความตุ๊กข์หยังมาเบียดเบียน บ่มีอะหยังภัยอันตรายหยังมาทำร้ายเฮาได้ นั่นก็คือก๋านตี้เฮาจะต้องสั่งสมบุญกั๋นไป ถ้าเฮาเจื้อเรื่องก๋รรม ทำดีได้ดี ทำชั่วได้ชั่ว ก๋านตี้เฮาไปจ้วยเหลือผู้ประสบภัยน้ำท่วมตี้เปิ้นมีปัญหา บ่มีข้าว บ่มีน้ำ บ่มีอาหาร เครื่องดื่ม ตลอดเถิงเสื้อผ้าอาภรณ์ใส่ ก็จ้วยกั๋นเซาะกั๋นหาไปมอบหื้อเปิ้น ไปบริจาคหื้อเปิ้น อันนี้เป๋นบุญใหญ่ศรัทธา บุญหื้อกับคนตี้เปิ้นลำบากอยู่ ขณะตี้เปิ้นลำบาก เปิ้นต้องก๋านความจ้วยเหลือนะ ต้องก๋านก๋ำลังใจ๋ เฮาก็มีก๋ำลังใจ๋หื้อเปิ้น มีความจ้วยเหลือเล็กๆ น้อยๆ ไปจ้วยหื้อเปิ้น เป๋นก๋านได้ทำคุณงามความดี ได้สั่งสมอบรมคุณงามความดี ก๋านตี้ โอ้ อยู่ดีๆ เฮาจะเอาข้าวของเครื่องใจ๊ไปหื้อคนอื่นนั้น ปกติคนทั่วไปก็มักจะตระหนี่ถี่เหนียว หื้อบ่ได้ แต่อี่ป้ออี่แม่ตังหลายเป๋นคนจิตใจ๋ดีงาม เป๋นคนจิตใจ๋เป๋นบุญเป๋นกุศล ได้หันความลำบากของปี้น้องตังหลายในพื้นตี้ตี้กล่าวมานั้นก็ โอ้ เยียะอย่างใดจะไปจ้วยเปิ้นได้ ฮ้องเอิ้นมาตังครูบาอาจ๋ารย์คลื่นสีขาว ครูบาอาจ๋ารย์คลื่นสีขาว ความจริงก็ได้นำความจ้วยเหลือไปบริจาคในนามคณะสงฆ์หลายคณะแล้วศรัทธา แต่นี้หันว่า เออ ศรัทธาญาติโยมคลื่นสีขาวก็อยากไปจ้วยเปิ้น ลักษณะเป๋นหน่วยงานเป๋นองค์กรของหมู่เฮา ก็เลยได้มีตั๋วตั้งตั๋วตี๋ หลวงปู่พระครูปฏิภาณธรรมทิน หลวงต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงแดง ร่วมด้วยจ้วยกั๋นออกประกาศประชาสัมพันธ์ หื้อศรัทธาตังหลายได้ฮับทราบ แล้วเฮาก็จะนำความจ้วยเหลือไปจ้วยเปิ้นเนาะ ในวันตี้ 6 ตี้จะเถิงนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ทำความดี กรรมดีเป๋นสิ่งตี้ทรงพลัง ศรัทธา สามารถดลบันดาลหื้อแก่ชีวิตทุกชีวิตโดยยุติธรรม โดยบ่มีก๋านยอมหื้ออภิสิทธิ์แก่ใผ บ่นิยมลัทธิลูบหน้าปะจมูก บ่ถือหลักประจบสอพอ หรือแบบตี้ผักชีโรยหน้าว่าเป๋นความดี แล้วก็บ่ตกไปเป๋นทาสน้ำเงินของผู้ใดนะ คนตี้อย่างนี้นี่จะมีกำไรชีวิต กรรมชั่วเป๋นสิ่งตี้บ่ควรทำนะ เพราะจะนำแต่ความเสียหายมาหื้อ กรรมดีเท่านั้นนะ ก๋านสร้างบุญสร้างกุศล หื้อตาน ฮักษาศีล ปฏิบัติภาวนา ต๋ามหลักก๋านตางพระพุทธศาสนา สิ่งเหล่านี้จะก่อหื้อเกิดบุญกุศลขึ้นกับต๋นตั๋วของหมู่เฮาตังหลาย ก็ถือว่าจะได้เป๋นกำไรชีวิตของทุกท่านทุกคนเนาะ อ้าว บางคนโทรมาหา อยากฟังเพลงดอกบัวเต๋มๆ ท่านอาจ๋ารย์ กู้เตื้อฟังบ่เต๋มอี้ลอ เอ อาตมาก็เปิดเต๋มนะ หลายคนฮ้องตวยได้หลายคน ถ้าได้ยินเพลงนี้มันจื้นใจ๋อี้วะ ก็เปิดหื้อแหมรอบนึ่งเนาะ อาตมาขออนุญาตล้างหน้าไป ลู่จะหลับติ๊กๆ ศรัทธา อากาศมันอ่ ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยม เปิดสายแล้วกั๋น เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ตี 4:45 นาทีแล้ว เดี๋ยวตี 5 ครูบาอาจ๋ารย์ก็จะได้มาเข้ารายก๋านเนาะศรัทธา เดี๋ยวเพลงใส่บาตรรับอรุณก็จะมาแล้วนะ ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม จะต่อจากอาตมานี้นะ ศรัทธาญาติโยมอี่ป้ออี่แม่คอยติดต๋ามเนาะ ฟังข่าวสารจากครูบาอาจ๋ารย์ ฟังธรรมะจากครูบาอาจ๋ารย์ ต๋อนนี้ก็จะเปิดสายอีกรอบนึ่ง อีกสัก 10 นาที 080 8844173 080 8844173 ศรัทธาญาติโยมโทรเข้ามาอู้มาจ๋ากั๋นได้เร็วเน่อ นะ มาอู้มาจ๋าแสดงความคิดเห็น แจ้งผลก๋านฮับฟัง ฟังอยู่ตี้ไหนนะ ได้ยินเสียงนี้ไปเถิงไหนนะ แล้วก็ในพื้นที่ของท่านนั้นมีปัญหาน้ำท่วมหรือเปล่า ได้แจ้งบอกกั๋นมาเน่อ เจริญพรปี้น้องบ้านโฮง ตื่นเจ๊าอะละโลนี่ เจ้า ตื่นตั้งเมื่อตี 3 แล้ว โอ้ เจ้า ดี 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 กราบไหว้สาเน่อ ท่านพระมหาเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮงละปูนเน่อ ฟังตั้งเมื่อเจ๊ามาแล้วเน่อเจ้า เจ้า คลื่น 98.75 วัดห้วยตองสักนะเจ้า ชัดเจนเลยเด้อเจ้าเด้อ สาธุ น้ำลี้บ่ขึ้นเถิงบ้านก้าปี๋นี้ อันขึ้นพับเพียบ พับเพียบอยู่ตี้หลังบ้านนี่ โอ้ มันอยู่หัวแล้ว เมื่อคืนนี้มันมีฝน คืนก่อนนั้นมีฝน คืนฮุ่งได้ระวังอยู่เจ้า อ๋อ เจ้าแม่ โอ้ เนี่ยแม่ว่า โอ้ น้ำท่วม น้ำท่วม มันบ่ใจ้บ่ฮ้ายบ่ดีเนาะ โอ้ นัก โอ้ ไปจ้วยเหลือเปิ้นเต๊อะเจ้า เจ้า เจ้า อนุโมทนาบุญตวยเด้อเจ้าเด้อ สาธุ โยมแม่ เจ้า กราบไหว้ ตังเจียงใหม่ สาธุ ตังเจียงฮายเนาะ จ้วยกั๋นไป ถ้าเจียงใหม่เนาะ หลายวัดหลายวาตี้ครูบาอาจ๋ารย์เปิ้นอยู่ ฝากวัดใดก็ได้ศรัทธา โยมแม่เจริญปอน แม่นวลเทพเสด็จ เจ้า ไหว้สาเจ้า แม่นวลยอดคำปันเจ้า เจ้า ฝนตกอยู่ก่อเจ้า ตางปุ้นเจ้า ก็ตกเป๋นระยะ แต่บ่นักนะแม่ เจ้า ตางพี้ก็ตกอยู่ ตก ตะวาก็ตกอยู่ ตกแล้วเนาะ เจ้าแม่ น้ำมาแหมรอบเนาะ มาแหมรอบ พายุจะเข้าแหมอีกกะฮู้ จ้ะ เอ็นดูเขาแหละ นะ ถ้ามาซ้ำมาเติมแหมก็ โอ้ ลำบากนักเข้าไปแหม น่ะ แม่ว่า เอา ไปดี เวะไปดูเนาะ พอมา จ้ะแม่ มาขายดี เฮ็ดไร่เอามาเป๋นหมู่ เป๋นหมู่เนาะ เจ้า ตี้เขาตัดเขาเยียะอย่างบนดอยบนอย่างนั้นกะ เจ้า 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 สาธุแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุเจ้า เจริญปอน แม่บัวเย็น ว่าจั่งใด อาจ๋ารย์ รถนี่แม่ เปิ้นบ่ใจ้ฮู้ตี้ ไอ้สยาคนบ้านเสด็จเนี่ย ต้องไปตวยกั๋นนะ ก็ไปตวยกั๋นนะกะ จะไปละกั๋นกะ ได้คนกั๋นไปนะกะ ออกเจ๊าๆ หน่อยนะ ออกขวายมันได้นะ ตี 5 ประมาณนั้นน่ะ ตี 5 มันจะพร้อมกั๋นแต๊ๆ ก็เกือบ 6 โมงพุ้นนะ โอ้ ลำเดียว บ้านสันติภาพบ่ไปตวยแม่เลย แม่จะเอาบ้านอาจ๋ารย์นิรันดร์ตวยเหียนะ บ้านสันติภาพนี่เปิ้นมีรถคันนึ่งไหม เดี๋ยวจะเอาอาจ๋ารย์ หมู่อาจ๋ารย์นิรันดร์ไปตวย เปิ้นถามแม่ตะคืนแล้วว่าถามว่าอาจ๋ารย์ก่อนนี่นะ เจ้า เปิ้นก็จะไปตวยนะ อ๋อ ล่ะ ดีก่ะ เปิ้นว่าติดต่อพระอาจ๋ารย์ได้ ว่าจะไปตวยกั๋นนะ ก่ะ โอ้ แย่มได้ว่ะ 080 นะลูก ถ้าผู้เปิ้นโทรอู้แม่ตะคืนน่ะ เดี๋ยวจะถามเปิ้นก่อน จะไปตวยกั๋นนะเนาะ โอ้ ดีก่ะ ดีก่ะ สาธุเนาะ เจ้า โอ้ อาจ๋ารย์ไปตวยซ้ำดีก่ะ จะได้ไปปะปี้น้องตางปุ้นตวยนะ เปิ้นว่าไปเถิงอัน ไปเถิงตี้คนน้ำท่วมก่อ บ้านน้ำท่วมก่อ ไปเถิง ถามคนเดียว ไปเถิง เถิงอี้น่ะ ไปเถิงแม่ โอ้ แต่ว่าตุ๊หลวงปู่ดอยลุยน้ำหื้อผ่อนี่ เปิ้นว่า ลุยน้ำ ว่าเอาไปฝากไว้แล้วก็กลับ โอ้ นี่นะ ไปเยียะอย่างอั้นได้หยัง เปิ้นว่าเปิ้นชอบ อันถ้าเปิ้นต้องไปแจกเถิงตี้เถิงตี้เปิ้นนี่เลยนี่นะ ไป เจ้าแม่ บอกอีแม่ บอกเปิ้นโทรหาเนาะ เจ้า สาธุเจ้า เจ้า อ้าว 3761 อันนี้แฟนพันธุ์แท้กะ ของแท้กะ นมัสการครับ ผมแฟนพันธุ์แท้ครับ คนขี้จุ เออ สาธุ ขี้จุแหมน้อยขึ้นดอยเนาะ แต๊บ่แต๊บ่ฮู้นี่ โอ้ ท่านนี่ทำงานนี่เพื่อประชาชนเลยเนาะ ครับเนาะ จ้ะ โอ้ แจ๋ว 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 เออ ชั้นยอดเลย ชั้นยอดเลยครับเนาะ โทรมาให้กำลังใจท่านนะครับ สาธุ บุญรักษา ครับ นมัสการครับ อ้าว เจริญปอนโยมแม่ แม่ครูไปตวยกั๋นก่อเที่ยวนี้ เที่ยวนี้ติดงานศพเจ้า อ๋อ โอ้ย งานศพติดๆ กั๋นเลยเจ้า ท่าน ตึงบ้านเปิ้นบ้านตั๋วอย่างใด แต่ว่าบ่ฮู้อีแม่เฮ้ย เจ้า โอ้ วันอายุ 19 เดี๋ยวอายุ 79 หมดเนี่ย 19 นี่อย่างอุบัติเหตุกะ อุบัติเหตุทางรถยนต์เจ้า เออ น่ะ มันอ่อน คือส่วนใหญ่อย่างเงี้ย ปวช. ปี 1 เนี่ยเจ้า โอ้ย เอ็นดู เจ็บปวดป้อแม่เนาะ เจ้า เจ็บปวด เจ็บปวดหัวใจ๋ ฟ้าฝาดนั่นกะเจ้า เออ น่ะ น่ะ เนี่ย แม่ความโศกเศร้าอยู่โลกมนุษย์ เจอเรื่องนี้ตลอดนะ ต้องฮู้ตันมันละเนาะ เจ้า แม่ก็ ถ้าบ่ป๊นเตื้อนี่ก็ตึงเอี๊ยะ วนเวียนอยู่กับเฮาเอี๊ยะ ความตุ๊กข์ นั่นน่ะ วนเวียนน่ะ โลกธรรมแปดเนาะท่านเนาะ ใจ้ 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 เจ้า ฟังธรรมของอันตุ๊ กู้ต๋นกู้องค์เองนะเจ้า เจ้า มันมีอย่างตึงแล้ว จ๋นก๋ายเป๋นธรรมะเสพติดไปแล้วเดี๋ยวเนี้ย เสพติดธรรมะนี่ไปสวรรค์เนอะ เจ้า โอ้ ไปเมื่ออันอีสานนั่นก็อิ่มเอมใจ๋ เจ้าแม่ บ่ปวดบ่เมื่อยหยังสักอย่าง โอ้ ดีจังเลยเนาะ ได้หันเจ้าตุ๊นายก็อิ่มเอมใจ๋ ได้ไปนมัสการ ได้ไปหันเปิ้น ท่านนั้นท่านนี้ อย่างอั้นอย่างอี้ แล้วก็ได้เนาะ เจ้า อิ่ม ขอบคุณอี่แม่เนอะ ไปสร้างสีสันโต๊ะ ได้รูปจากอี่แม่หลายรูปอยู่เนอะ อี่แม่อันแต่งกลอน 3 วันเลย เออ นั่นน่ะ ได้อ่านได้หยัง เฮาดีใจ๋ว่า เออ อันมีนักปราชญ์ไปตวยนี่ มันมีหั้นอย่างนะ ว่าได้บทได้กลอนมามันม่วนดี เออ ท่านมหาเจ้า เจ้า กำอู้ร้อยพันกำก็ย่ำเต้าบทร้อยกลองหนึ่งบท ใช่ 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 ใช่ละแม่ มันลึกซึ้งกว่า จ้า กำ จ้า เนาะ เจ้าแม่ เป็นกำใดๆ เจ้า สาธุ เจ้า กราบนะเจ้า สาธุเจ้า ถวายความเคารพตุ๊ลุง ไปบิณฑบาตหรือยัง จะไปแล้ว เตรียมตัวแล้ว เออ ฝนตกไหมกะ อยู่น่ะ ตกอยู่ครับตุ๊ลุง ตกอยู่ นครพนมเหรอ เออ ลมไม่มี มีฝน อยู่นครพนมใช่ไหม ไม่ใช่ ตอนนี้มาแล้ว มาแล้วสิ อ๋อ เห็นอยู่ในข่าว พูดเมื่อกี้ว่า เออ พูดถึงเรื่องนครพนมนะ เออ ไป 3 วัน กลับมาแล้ว 54 57 แล้วเนี่ย เออ อีก 3 นาที จ้ะ อ้าว สาธุ ตุ๊ลุงมาเร็วไปเร็ว ตุ๊ลุงนี่ ดูเวลาไปด้วย ตุ๊ลุง อ้าว ศรัทธาใผยังค้างสายอยู่เนอะ โทรมาได้ เนาะ ช่วงนี้ใผจะฮ้ายจะฮอม ถ้าตางเจียงใหม่ ตางละปูนเนาะ เจียงใหม่นี่หลายตี้เนาะ วัดม่อนห้วยแก้วก็ได้ ม่อนฤๅษีก็ได้ ต้านพระครูอภิวัฒนวิกรมก็ได้ ตี้วัดฝายหินก็เริ่มมีศรัทธาญาติโยมเอาของไปฝากไปไว้แล้วเนาะ ตี้ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม หรือว่าถ้าบ่ปะเปิ้นก็ไปตี้ศาลาแปดเหลี่ยมด้านหน้าหั้นเนาะ มีตุ๊ลุงเปิ้นอยู่หั้นต๋นนึ่ง เปิ้นจะฮับดูแลหื้อเนาะ เอาของไปก๋องไปรวมกั๋นตี้หั้นก่อนก็ได้ ถ้าตางปู๊นก็จะเคลียร์เอารถเอาหยังใส่เนาะ ไปร่วมกั๋น ตางเจียงใหม่เนาะ เจริญปอนคุณโยมอารี ได้รับแล้วเน่อ เจ้า นมัสการเจ้าพระอาจารย์ อนุโมทนาบุญ ขอบคุณหลาย ๆ เจ้า ตางบ้านโยมนี่ ตางป้อหลวงบ้านเปิ้นรวบรวมไปสมทบทุนตี้บ้านศาลาโรงหลานหื้อแล้วเน่อเจ้า เจ้า ดีแล้ว ดีแล้ว เพราะว่าตางหน่วยงานต่างๆ ก็จ้วยกั๋นอยู่เนาะ เจ้า ไปกั๋นหลายกลุ่มหลายคณะ เออ เจ้า พระสงฆ์จังหวัด ได้เอาไปสมทบทุนกับพระอาจารย์นักนะเจ้าเนาะ เจ้า สาธุ สาธุ ขอรบกวนเจ้าพระอาจารย์ จ้า เสื้อตี้โยมสั่งไปได้ก่อเจ้า อะหยังก่อ เสื้อตี้โยมสั่งไปอะ จองไว้ อ๋อ ได้ก่ะ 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 อ๋อ พระอาจารย์ รบกวนพระอาจารย์อะ เอาฝากไปตี้บ้านสอน ถ้าพระอาจารย์มาบิณฑบาตไม่ได้ก็ได้ อ๋อ เจ้า ได้ก่ะ ได้ก่ะ เจ้า ได้โยมน้องสมจิตอะ เจ้า ได้ ได้ คนอยู่แถวนั้นนะเจ้า เออ เดี๋ยวจะฝากอีหล้าไว้ เจ้า อ๋อ สาธุ สาธุเจ้า สาธุเจ้า เจ้า เออ ใผตี้บ่ได้เตื้อทวงมาเน่อ บ่ทวงก็จะหายหั้นนะ สาธุ สาธุ เออ เดี๋ยวจะไปบริจาคน้ำส้วมเหีย สาธุ อ้าว 7372 เจ้า ไหว้สาเจ้า อ้าว แม่น้อยกาดนัด เจ้า เดี๋ยวมาโตยเปิ้นก่อน อนุโมทนาตวยเน่อ คือละอ่อนเขาโอนเติเจ้า 200 เน่อเจ้า เจ้า โอ้ โยมแม่ สาธุเจ้า โอนมาตางเพกะ โอนเข้าธนาคารกรุงไทยน่ะก่ะ โอ้ ของอาจ๋ารย์ ของอาตมาล่ะ ก็ว่าของใผ โอ้ อันเอา ก็อันเบอร์ตี้จดไว้วันนั้น ตี้ถามวันนั้นน่ะ อ๋อ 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 ได้ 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 แต้มคมน่ะก่ะ เออ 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 แม่น้อยกาดนัด สาธุ สาธุ เอ้า สาธุ ใจ๊บริก๋ารลำปางเพโลนี่ เออ ขอบคุณเน่อโยมแม่เน่อ มีกลอนมาฝากกะวันนี้ มีหยังมาฝากแหมกะ เจ้า บทกลอนน่ะ ไปวัดอยู่นี่เจ้า โอ้ อ้าว ไปวัด ไปวัด อ้าว สาธุ ขอบคุณอนุโมทนาบุญแม่น้อยกาดนัดเน่อ อันนี้นักปราชญ์นะ ปราชญ์พื้นบ้าน โอ้ เก่งหลายอย่าง ประพันธ์บทกวี บทกลอนได้ ทำโดยตั๋วเอง สุดยอด แม่น้อยกาดนัด คนเก่ง คนตี้เป๋นนักปราชญ์คนนึ่ง เอ้า ศรัทธา อู้ไปอู้มา 2 ชั่วโมงก็หมดลงแล้ว ขออำนวยปอนหื้อทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ตั้งแต่ตี 3 มาเถิงเวลานี้ อยู่ดีมีสุข มีอายุมั่นขวัญยืนเน่อ ลาไปด้วยเสียงโทรศัพท์จากแม่วาง แม่สุทัศน์จากแม่วาง เจริญปอน เจ้า อัน จะฝากท่านพระครูสมศักดิ์ไว้เนาะเจ้า โอ้ จ้ะ ท่านอาจ๋ารย์ จะโทรหาเปิ้นมาเนี่ย เจ้า จะเอาผ้าไปสักหน่อยเนาะ ผ้าตี้เฮาดีอยู่เอียดเจ้า เจ้า ดี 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 พระครู ท่านอาจ๋ารย์พระครูวรธรรมนาถเนาะ เจ้า เจ้า สาธุเน่อแม่เน่อ อนุโมทนาบุญ เจ้า สาธุ อนุโมทนากันเนาะ เจ้า สาธุเจ้า วันนี้ก็ปะกั๋นตี้วัดบ้านโทกหัวจ๊างเน่อ ทุกวันพระปะกั๋นตี้โทกหัวจ๊าง